హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఈరోజు పప్పు గారెలు చేస్తున్నాను. ఎలా చేయాలో మీకు చూపిస్తాను. పప్పు ముందుగా ఒక గ్లాస్ పప్పు తీసుకొని నానబెట్టుకొని పెట్టుకోవాలి 3 to 4 hours. దాంట్లో కొద్దిగా తీసి పక్కకు పెట్టుకొని మిగతాది మొత్తం మనం తీసి జార్లో వేసేసుకొని పప్పు అంతా దాంట్లో పచ్చిమిర్చి జీలకర్ర వేసేసుకొని మనము మిర్చి వేసి రుబ్బి పెట్టుకోవాలి. దీంట్లో పక్కకు పెట్టేసుకొని మెత్తగా మిగతాది కొంచెం తీసి మనం నానబెట్టుకున్నాం కదా, ఆ పప్పుని పక్కకు లైట్గా రుబ్బకుండా పచ్చ దంచి దీంట్లో కలిపేసుకోవాలి. దాంట్లో మళ్ళీ మనము ఆనియను సన్నగా కట్ చేసిన ఆనియన్, పెద్ద ఆనియను, మిర్చి, కరివేపాకు సన్నగా కట్ చేసి ఇవన్నీ వేసుకొని బాగా కలిపి ఇలా కలిపేసి పెట్టుకోవాలి. మొత్తము ఇలా మనం చేతితో బాగా ఇట్లా మెత్తగా మనము అనగా ఒత్తాలి. ఇలా సన్నగా పిండి తీసుకొని మనము పప్పు పిండి తీసుకొని నూనె బాగా వేడయ్యాక దాంట్లో వేసేసుకోవాలి. ఇలాగే పప్పు గారెలు చాలా టేస్ట్ ఉంటాయండి. మనం సాల్ట్ అవన్నీ మనం ముందుగానే వేసుకుంటాం కదా, టేస్ట్ సరిపోని చూసుకొని వేసుకోవాలి. ఉప్పు కూడా చాలా టేస్ట్ ఉంటాయి ఇవి. ఆనియను, మిర్చి, కరివేపాకు ఇంకా ఇవన్నీ కలుపుతాం కాబట్టి మంచి టేస్ట్ ఉంటాయి. వాళ్ళన్నీ ఒక 4-5 ఒకేసారి వేసేసుకోవచ్చు. ఇలా వేసేసుకొని మనం 2 సైడ్లో మంచిగా కాగనివ్వాలి. ఇలా 2 sides నెమ్మదిగా తిప్పి 2 sides కాగనివ్వాలి. లోపల పచ్చిగా ఉంటుంది, లేకపోతే పప్పు కనిపిస్తుంది. అందుకే 2 sides నెమ్మదిగా కాగనివ్వండి. అంతేనండి, ఈజీ పప్పు గారెలు చాలా టేస్టీ ఉంటాయి. ఈవినింగ్ స్నాక్స్ కానీ, మార్నింగ్ బ్రేక్ఫాస్ట్ కానీ, ఇలా ఎవరైనా ఇంటికి వచ్చే సడన్గా చేసేసుకోవచ్చు. 2-3 hours నానబెట్టుకుంటే సరిపోతుంది. ఇది మినిమము 3 నుంచి 4 hours అయితే మంచిగా సరిపోతుంది. చాలా టేస్ట్ ఉంటుంది. ఈ వీడియో నచ్చుతుంది అనుకుంటున్నాను. ఈ వీడియో నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ అండి. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. థ్యాంక్ యూ.